మీరు జతపరిచినందుకు మీకు స్తోత్రములు చెల్లిస్తున్నాను. ఈ వివాహ వ్యవస్థ మీది ఆయన ఆ బిడ్డల మీద దానికి కలిగింది. అప్పుడు ఆదాము సమస్త పశువులకును ఆకాశ పక్షులకును సమస్త భూజంతువులకును పేర్లు పెట్టెను. స్త్రీలారా, ప్రభువునకు వలె మీ సొంత పురుషులకు లోబడుడి. క్రీస్తు సంఘమునకు శిరస్సై ఉన్నలాగున పురుషుడు భార్యకు శిరస్సై ఉన్నాడు. క్రీస్తే శరీరమునకు రక్షకుడై ఉన్నాడు. మాట్లాడుకోవాలి, ఎంతమందితో మాట్లాడుతున్నామో ఎలా అయినా మాట్లాడుకోవచ్చు. కానీ ఈ కొద్ది సమయం మాత్రము మౌనం వహించవలసిందిగా మనం చేస్తున్నాం. ఈ సమయంలో నేను మాట ముగిస్తాను. మన తెలుగు భాషలో ఏ యొక్క సెంటెన్స్ రాసినప్పటికీ కూడా, ఏ వాక్యం రాసినా సరే ఆ వాక్యంలో తప్పనిసరిగా 3 ఉంటాయి. ఏంటంటే కర్త, కర్మ, క్రియ. అలాగే ప్రతి పద అఖిలేశ్వరి, సౌమ్య వారి ఇరువురు కూడా వివాహంలో దత్తపరచబడబోతుండగా, నూతన వధువులు కాబోతుండగా, ఒకరి జీవితంలో ఒకరి భాగస్వామ్యులుగా ప్రవేశించబోతుండగా, తల్లి గర్భంలోంచి మేము పుట్టినాము కానీ, బిడ్డలుగా పెరిగేమో కానీ, భార్య భర్తలుగా దత్తపరచబడిన వారు ఎంత ఐక్యతలోకి వెళతారో అంత ఐక్యత తల్లి గర్భం నుంచి పుట్టినా కానీ అక్కడ ఉన్న ఐక్యత కంటే, సమతలతో ఉన్న ఐక్యత కంటే భార్య భర్తల బంధంలో వారి ఏక మనుషులకు కాబోతున్నారు. కాబట్టి ప్రభా ఈ వివాహ సందర్భాన్ని దీవించి ఆస్వాదించండి. మీకు వారిని ప్రభానామాన్ని వారు మహిమపరచడానికి వాడు దయచేయమని, ఈ సమయాన్ని దీవెనకరంగా చేయమని, వారి జీవితంలో కొనసాగింపులో మీతో తోడు చేసుకుని వారిద్దరు ఖాళీ జోడేలాగా వారి పక్కాలు వారి ఇష్టాలు మీ చేతులకు అప్పగించి మీ చిత్తంలోనే వారు నడుచుటకు సహాయం చేయమని, వాటిని కొన్ని బిడ్డలు దీవించి ఆశీర్వదించమని యేసు పుణ్యనామములో చేస్తున్నాను మా తండ్రి. ఆమేన్. మా తల్లి దేవుని ప్రేమ, కుమారుని కృప, పరిశుద్ధాత్మ సన్నిధి సహవాసం వారి భావజీవితం అంతటిలో కూడా మీతో ముడివేయబడిన జీవితంలో, వారిద్దరు ముడివేయబడిన దాంతో మీతో ముడివేయబడిన జీవితంలో బచ్చని ప్రతులకు వారికి సహాయం చేయడం ప్రభుత్వం అనుగ్రహించిన గాక. ఆమేన్. మంచిది. హృదయపూర్వక వందనాలు తెలియజేస్తూ మరి వివాహాన్ని జరిగించడానికి దేవుడు నాకు ఇచ్చినటువంటి ఈ చక్కని ఆధిక్యతను బట్టి దేవాది దేవునికి మరి సహవాస నాయకులు ఇప్పటి వరకు మనకి వాక్యాన్ని అందించినటువంటి బండి ఐజకయ్య గారి కుటుంబానికి, మరి వివాహాన్ని జరిగించడానికి ప్రేమతో నన్ను ఆహ్వానించినటువంటి భాస్కర్ రెడ్డి అంకుల్ గారి కుటుంబానికి, ఇరుపక్షాల బంధుమిత్రులందరికీ కూడా ప్రేమపూర్వక హృదయపూర్వక శుభాలను తెలియజేస్తూ ఉన్నాను. వివాహ ప్రకటన చేస్తూ ఉన్నాను. ఎన్టీఆర్ జిల్లా పుట్రేల గ్రామం, పుట్రేల కాపుడేమో నేను గమనించలేదు. అదే కదండి, వాళ్ళ మాటలు కాదు, నిలబడి వారి యొక్క అభిష్టాలను అందరికీ అర్థమగు రీతిలో వారి యొక్క మనస్సులో ఉన్న మాటను భరించినటువంటి సౌమ్యారెడ్డి వివాహం చేసుకోవడం మీకు ఇష్టమేనా? ఇష్టమే. దేవుని ఎదుట సమ్మతిస్తున్నావా? ఓకే. ఆమెను ప్రేమించి, ఆదరించి, ఘనపరిచి, సుఖదుఖముల యందు సంరక్షించి మీరిరువురు బ్రతికి ఉన్నంత కాలం ఇతరులను ఎవ్వరిని ఆశింపక ఈమెతో మాత్రమే కాపురం చేయుదువా? చేయుదు. ఓకే, థ్యాంక్ యూ. సౌమ్యారెడ్డి జగత్రెడ్డి జవాబు. సౌమ్యారెడ్డి అని మీరు మీ ప్రక్కన నిలిచినటువంటి అఖిలేష్ రెడ్డిని మీ భర్తగా స్వీకరించడం మీకు ఇష్టమేనా? దేవుని ఎదుట ఆయన నిర్ణయం చొప్పున పరిశుద్ధ వివాహ గృహస్థ జీవితంలో అడుగు పెట్టడం, జీవితకాలం అంతా కలిసి ఉండడం మీకు ఇష్టమేనా? ఇష్టమే. మంచిది. అఖిలేష్ రెడ్డిని ప్రేమించి, ఆదరించి, గణపరిచి, సుఖదుఖంలో ఎందు సంరక్షించి మీరిద్దరూ బ్రతికి ఉన్నంత కాలం అంతా ఎవరిని ఆశింపక అఖిలేష్ రెడ్డితోనే కాపురం చేయడం మీకు ఇష్టమేనా? జీవితకాలము అఖిలేష్ రెడ్డితో కాపురం చేయడం.
మీకు ఇష్టమే. మంచిది. మరి సౌమ్యారెడ్డికి ఇష్టమే. సౌమ్యారెడ్డి తల్లిదండ్రులకు ఇష్టమో లేదో కనుక్కుందాం. మీ పాప సౌమ్యారెడ్డిని మీ ముందే అడిగాను. అఖిలేష్ రెడ్డిని చేసుకోవడం వివాహం ఇష్టమే అని చెప్పారు. మరి తన ఇష్టమేనా, మీకు కూడా ఇష్టమేనా? నాకు కూడా ఇష్టం. మంచిది. పాప వివాహం చేసుకోవడమా, అఖిలేష్ రెడ్డిని మీ అల్లుడిగా చేసుకోవడమా? ఓకే అమ్మ, మీకు ఇష్టమేనా? ఇష్టమే. మంచిది. మీ అందరికీ ఇష్టమే. మరి ఇక్కడ ఉన్న మనందరికీ ఇష్టమైనది కాబట్టి ప్రభు సన్నిధానమందు వారి ఇరువురిని ఒకటి చేయడానికి కన్యాదానముగా మరి పెళ్లి కుమార్తె చేయి, పెళ్లి కుమారుడికి అందిద్దాం. ప్రార్థన చేసుకుందాం. ప్రార్థించుకుందామండి. దయచేసి ప్రతి ఒక్కరు కూడా మీ కళ్ళు మూసుకొని దేవుడు వీరిని ఆశీర్వదించినట్లు, వీరు జతపరిచినట్లు, గణపరిచినట్లుగా ప్రార్థించుకుని ముందుకు కొనసాగుదాం. మహాపరిశుద్ధుడా, సర్వశక్తిమంతుడా, సకల ఆశీర్వాదములకు కారణభూతుడమైనటువంటి మా యేసుక్రీస్తు ప్రభువా, మీరు సెలవిచ్చిన విధముగా వివాహం అన్ని విషయంలో ఘనమైనదని చెప్పి నీ వాక్యాలు సెలవిచ్చిన రీతిగా ప్రభువా ఘనముగా ఇచ్చి నీ పరిశుద్ధమైన నీ సన్నిధిలో ఉండి ప్రభువా వీరిని జతపరచు కొరకు ప్రభు నీ దాసుల ద్వారా ఈ కొడుకుని ఏర్పాటు చేసిన విధానం బట్టి నీకు స్తోత్రాలు చెల్లిస్తూ ఉన్నాను. వివాహానికి ప్రభువా కర్తగా మీ నుండి నడిపిస్తున్న నీ కృపకై దేవా నీకు వందనాలు. ఇప్పుడు జరుగుతున్నటువంటి ప్రామాణికమైనటువంటి సమయంలోని దేవా నీ పరిశుద్ధమైన సన్నిధిని ఎవరి కుటుంబానికి తోడుగా ఉంచి వివాహానికి సిద్ధపడినటువంటి వధువులు ఎవరు కూడా ప్రభువా నీ కృపాని సన్నిధిని తోడుగా ఉంచి ముందున్నటువంటి ప్రతి విభాగంలో కూడా తండ్రి మీరు మహింపరిచినట్లుగా ఈ కార్యక్రమాన్ని గణపరిచి ముందు కొనసాగనిమ్మని యేసు యొక్క నామం పేరు అడుగుతున్న మా పరలోకపు తండ్రి. కలపండి. అందరం కుడి చేతులు కలపండి. చప్పట్లు కొడుతూ దేవుని నామాన్ని మహింపరుస్తామండి. ఒకసారి సౌమ్యారెడ్డి అని ఇది మొదలుకొని దేవుని పరిశుద్ధ నిర్ణయం చొప్పున మేలుకైనను కీడుకైనను కలిమికైనను లేమికైనను వ్యాధి బాధలైనను సుఖ దుఃఖములకు కష్ట నష్టములకు ఓర్చుకొని ప్రభువు కృపలో నేర్చుకొని నా జీవిత కాలమంతయు నిన్ను ప్రేమించునని దేవుని ఎదుటను ఆయన దూతల ఎదుటను పెద్దల ఎదుటను ఒప్పుకొనుచు ప్రమాణం చేయుచున్నాను. దేవుని పరిశుద్ధ నిర్ణయం చొప్పున మేలుకైనను కీడుకైనను కలిమికైనను లేమికైనను వ్యాధి బాధలయందు సుఖ దుఃఖములకు కష్ట నష్టములకు ఓర్చుకొని ప్రభు కృపలో నేర్చుకొని నా జీవిత కాలమంతయు నీకు లోబడి ఉండునని ఈ చొప్పున జరిగిందునని దేవుని ఎదుటను ఆయన దూతల ఎదుటను పెద్దల ఎదుటను ఒప్పుకొనుచు ప్రమాణం చేయుచున్నాను. మీ ప్రమాణాలకు ఉన్నటువంటి మేమందరూ పరిశుద్ధాత్మ దేవుడు కూడా సాక్ష్యమై ఉన్నాం కాబట్టి మీ ప్రమాణాలను జీవితకాలం అంతా మీరు కాపాడుకోవాలని దైవజనుడిగా మీకు సెలవిస్తూ ఒక మంచి స్నేహితుడిగా మనవి చేస్తూ ఉన్నాం. ఓకే సరే. అఖిలేష్ రెడ్డి సౌమ్యారెడ్డి ముఖంపై ఉన్నటువంటి వేలును తొలగిస్తున్న ఈ శుభ సమయంలో మరి బంధుమిత్రులుగా వీరిని అభినందించడానికి వచ్చాము అన్న వారంతా కూడా దీవించడానికి వచ్చామండి. వివాహాన్ని మేము తిలకించి వారిని మేము ఆశీర్వదించడానికి వచ్చామన్న వారి ఇక్కడ ఉన్న వారంతా కూడా దయచేసి చప్పట్లు కొడుతూ దేవుని నామాన్ని మహిమపరుస్తూ బిడ్డలను గణపరుస్తూ మరి వారిలో కొంచెం జోష్ నింపాలని ఆశపడుతూ ఉన్నాను. మనం చప్పట్లు కొట్టడం ప్రారంభిస్తే
అఖిలేష్ రెడ్డి వేదిక తీయడం ప్రారంభిస్తాడు. నా మాట అర్థమవుతుందండి? చప్పట్లు మనం కొడుతూ ఉండగా అఖిలేష్ రెడ్డి కళ్యాణం కమనీయం ఈ సమయం అతి మధురం, కళ్యాణం కమనీయం ఈ సమయం అతి మధురం. దేవారావయ్యా నీ దీవెనలివయ్యా, దేవారావయ్యా నీ దీవెనలివయ్యా. కళ్యాణం కమనీయం ఈ సమయం అతి మధురం, కళ్యాణం కమనీయం ఈ సమయం అతి మధురం. దేవారావయ్యా నీ దీవెనలివయ్యా, దేవారావయ్యా నీ దీవెనలివయ్యా. సకలాశీర్వాదములకు కారణభూతుడైన మంచి యేసయ్య, సమస్తము కూడా మీ ఆధీనములో ఉంటుండగా ప్రభా యేసయ్య, ఈ యొక్క వివాహములు కూడా ప్రభా మీరు తోడుగా ఉన్నారని నమ్ముచున్నాం తండ్రి. ఈ యొక్క శుభ సమయంలో ప్రభా మీ సన్నిధి బిడ్డలకు ఎల్లప్పుడూ తోడుగా ఉంచి వారి జీవిత కాలం అంతయు కూడా నీ చిత్తమే జరుగునుగాక ప్రభా. నీ చిత్తములోనే వారు నడవాలి ప్రభా. దైవజనులు చెప్పినట్లుగా దేవా నీ చిత్తము చేస్తూ ఒకరి ఇష్టాలు ఒకరు గౌరవించుకుంటూ ఘనపరుచుకుంటూ ప్రేమించుకుంటూ ఆదరించుకుంటూ అన్ని విషయాల్లో కూడా నీ కృపగలిగిన హస్తము ఆ బిడ్డలకు తోడుగా ఉంచి బలపరిచి ఈ మాంగళ్యాన్ని దీవించి ఆశీర్వదించమని వారి జీవిత కాలం అంతయు కూడా దేవ నిన్ను స్తుతించి యేసయ్యా నీ చిత్తము చేయడానికి సహాయం దయచేయమని శక్తి కలిగిన యేసయ్య నామం పేరున వేడుకొని ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. నాకు వైర్ వస్తే చాలు, సబ్జెక్ట్ చెప్పండి. ఏదెను వనమున యెహోవా దేవా మొదటి వివాహము చేసితివే. ఏదెను వనమున యెహోవా దేవా మొదటి వివాహము చేసితివే. ఈ శుభ దినమున నవదంపతులను, ఈ శుభ దినమున నవదంపతులను నీ దీవెనలతో నింపుమయా. దేవారావయ్యా నీ దీవెనలివయ్యా, దేవారావయ్యా నీ దీవెనలివయ్యా. కళ్యాణం కమనీయం ఈ సమయం అతి మధురం, కళ్యాణం కమనీయం ఈ సమయం అతి మధురం. దేవారావయ్యా నీ దీవెనలివయ్యా, దేవారావయ్యా నీ దీవెనలివయ్యా. కానా విందులో అక్కర నెరిగి నీళ్లను రసముగా మార్చితివే. కానా విందులో అక్కర నెరిగి నీళ్లను రసముగా మార్చితివే. కష్టములలో నీవే అండగా ఉండి, కష్టములలో నీ కొరతలు తీర్చి నడుపుమయా. దేవారావయ్యా నీ దీవెనలివయ్యా, దేవారావయ్యా నీ దీవెనలివయ్యా.
కళ్యాణం కమనీయం ఈ సమయం అతి మధురం, కళ్యాణం కమనీయం ఈ సమయం అతి మధురం. దేవారావయ్యా నీ దీవెనలీవయ్యా, దేవారావయ్యా నీ దీవెనలీవయ్యా. బుద్ధియు జ్ఞానము సంపదలన్నీయు గుప్తమయున్నవి నీయందే, బుద్ధియు జ్ఞానము సంపదలన్నీయు గుప్తమయున్నవి నీయందే. ఇహపర సుఖములు మెండుగను సగి, ఇహపర సుఖములు మెండుగను సగి ఇలవర్తులగా చేయుమయా. దేవారావయ్యా నీ దీవెనలీవయ్యా, దేవారావయ్యా నీ దీవెనలీవయ్యా. కళ్యాణం కమనీయం ఈ సమయం అతి మధురం, కళ్యాణం కమనీయం ఈ సమయం అతి మధురం. దేవారావయ్యా నీ దీవెనలీవయ్యా, దేవారావయ్యా నీ దీవెనలీవయ్యా, దేవారావయ్యా నీ దీవెనలీవయ్యా. పవిత్రమైనది ఘనుడైన దేవుడు ఏర్పరచినది, వివాహమన్నది పవిత్రమైనది, ఘనుడైన దేవుడు ఏర్పరచినది, ఘనుడైన దేవుడు ఏర్పరచినది. దేహములో సగభాగముగా మనుగడలో సహచారిణిగా మహాపరిశుద్ధుడా ప్రేమగల తండ్రి, నిజంగా నీ దయ బట్టి నీ కృప బట్టి ఈ ఇరువురిని నాయన ఇప్పుడు వరకు నీవు ఆశీర్వదించి ఇప్పుడు వరకు వేరువేరుగా ఉన్నా ఈ బిడ్డలను ప్రభువా యొక్క శరీరంలో చేసి నీకు స్తుతులు చేస్తున్నాం. నీ కృప నీ సన్నిధి ఈ గృహంలో ప్రభువా కుటుంబంగా కట్టబడిన తరువాత తండ్రి ఇరువురు నాయన ప్రేమ అనురాగంతో సంతోషంతో నాయన ఈ గృహాన్ని కట్టుకునేందుకు వారికి తెలివిని జ్ఞానము ఆ గృహంలో వెలుగుతో నింపి ఇరువురు కుటుంబాలను కంచి వేసి మహిమ ఘనత ప్రభావం పొందమని యేసు పరిశుద్ధ నామమున బతికినాడు దేవుడికొచ్చున్నాను తండ్రి. ఆమేన్. తండ్రి యొక్కయు కుమారుని యొక్క పరిశుద్ధాత్మ యొక్క సహవాసం కూడిన మనకును ఈ నిరువురిని ఈ కుటుంబాలను దేవుడు తోడై నడిపించిన కాక. ఆమేన్. ఆమేన్. పరలోకానికి పునాది కుటుంబం, కుటుంబానికి పునాది వివాహం, వివాహానికి పునాది రెండు జీవాత్మల సంగమం, ఆ సంఘానికి పునాది ఆత్మల సృష్టికర్త పరమాత్మ త్రిత్వకం. ఆ త్రిత్వకం సృష్టి అనాదిలో ఆయన పోలికలో నరుని నాసిక రంధ్రములలో జీవాత్మ ఓదగా నరుడాయను. నరుని ఆత్మ యెహోవా పెట్టిన దీపం. ఆ నాది రెండు
ఆత్మజ్యోతులు దేహములో సగభాగముగా మనుగడలో సహచారిణిగా నారిగా సహకారిగా స్త్రీని నిర్మించినాడు దేవుడు. నారిగా సహకారిగా స్త్రీని నిర్మించినాడు దేవుడు. వివాహమన్నది పవిత్రమైనది, ఘనుడైన దేవుడు ఏర్పరచినది, ఘనుడైన దేవుడు ఏర్పరచినది. జంటగా ఉండమేలని జంటగా ఉండమేలని శిరసుగా నిలవాలని పురుషుని నియమించినాడు దేవుడు. శిరసుగా నిలవాలని పురుషుని నియమించినాడు దేవుడు. వివాహమన్నది పవిత్రమైనది, ఘనుడైన దేవుడు ఏర్పరచినది, ఘనుడైన దేవుడు ఏర్పరచినది. దేవునికి అతి ప్రియులుగా ఫలములతో వృద్ధి పొందగా దేవునికి అతి ప్రియులుగా ఫలములతో వృద్ధి పొందగా వేరుగా నున్న వారిని ఒకటిగా ఇలా చేసినాడు దేవుడు. వేరుగా నున్న వారిని ఒకటిగా ఇలా చేసినాడు దేవుడు. వివాహమన్నది పవిత్రమైనది, ఘనుడైన దేవుడు ఏర్పరచినది. వివాహమన్నది పవిత్రమైనది, ఘనుడైన దేవుడు ఏర్పరచినది, ఘనుడైన దేవుడు ఏర్పరచినది. ఏమైందో ఈ వేళ ఈ గాలి, రంగులేవో చల్లిందా, అందమైన ఊహేదో మదిలో వాలి, అల్లరేదో చేసిందా, మెత్తనైన నీ పెదవులపై నా పేరే రాశావా, నే పలికే భాషే నువ్వే అవే వన్నెలా. హో రెండు కన్నులతి గుండెలపై నీ చూపే గీశావా, ఆగితే దాటి అడుగునైనా విడువలేనే నేనిలా. ఆనందమదికే ఏ మందమొలికే ఈ నవ్వున గుండె గదికే వెలుగే వెన్నెలా.
ఆనందమదికే ఏ మందమొలికే ఈ పిలుపున అడుగు నదికే పొంగే వరదలా మెరిసెనా మెల్లగా దారిలోన మల్లెలవాన కురిసెనా ధారగా రంగు రంగు తారలతోన వీణలై క్షణాలిలా స్వరాలు పూసెనా ఓ ప్రేమలో ఓ నిమిషమే యుగాలు సాగేనా ఆనందమదికే ఏ మందమొలికే ఈ నవ్వున గుండె గదికే వెలుగే వెన్నెలా ఆనందమదికే ఏ మందమొలికే ఈ పిలుపున అడుగు నదికే పొంగే వరదలా ఆకాశవాణిలా గోదారి గట్టుపై మెరిసావు మణిలా పెద్దింటి దానిలా బంగారు గనిలా సుతానే నిన్నిలా నా రెండు కన్నులా కళ ఉన్న కళ్ళకే కాటుకే ఎలా మా వీధంతా దిష్టి కొట్టేలా సన్నాయి మొదలా సందేళ పాటలా సందళ్ళే తెచ్చావే నీలా సుట్టల్లా చూసిపోగల సుట్టేసుకోవే సీరలా సక్కాని సంటి వాడిలా సెత్తానే నువ్వు చెప్పిందలా ఏమవుతానంటే ఇది చెప్పలేను వరుసలా నీ పక్క నుండి పోతే సారులే ఇలా సత్తు గిన్నె మీద సుత్తి పెట్టి కొట్టినట్టుగా సుమారు కొట్టుకుందే గుండె గట్టిగా గంటకొక్కసారి గంట కొట్టే గడియారమై నిన్నే తలిసేలా సుట్టల్లా చూసిపోగల సుట్టేసుకోవే సీరలా సక్కాని సంటి వాడిలా సెత్తానే నువ్వు చెప్పిందలా అద్దాల ఓణిలా ఆకాశవాణిలా గోదారి గట్టుపై మెరిసావు మణిలా పెద్దింటి దానిలా బంగారు గనిలా సుతానే నిన్నిలా నా రెండు కన్నులా కళ ఉన్న కళ్ళకే కాటుకే ఎలా మా వీధంతా దిష్టి కొట్టేలా సన్నాయి మొదలా
My sunshine, you're my moonlight, you are stars in the sky. Come with me now, you have my desire. Na tora, nilara, aradhya. నా గుండెని మొత్తం తవ్వి తవ్వి చందనమంతా చల్లగా దోచావే. ఏ వందల కొద్ది పండగలున్నా వెన్నెల మొత్తం నిండుగా ఉన్న ఆరాధ్య నా ఆరాధ్య, నువ్వే లేనిదేది వద్దు ఆరాధ్య. ఆరాధ్య నా ఆరాధ్య, నువ్వే లేనిదేది వద్దు ఆరాధ్య. గరి గబ మాగరి దని దని ద ద ద రి ద ద ద రి ద ద ద రి ద ద మ గ మ ద ద మ ద ద ద ద రి ద రి పా మ గరి ద ద మ గరి గ మ గ ద మ ద ద రి ద గరి మ గ ద మ గరి ద ద మ గరి ది గ మ మ గరి గ ద ద మ ది గ ద ద ద మ గరి ద రి గ మ ద ద. పూట నా పాట చేరాలి నీ దాకా నీ చిన్ని మెడవంపులో. సాగాలి ఆట తేడాలు తేలాక గెలిచేది ఎవరే బిడ్డో. ఇలాగే ఉంటాలి నీతోనే దూరాలు తీరాలు లేవే. ఆరాధ్య నా ఆరాధ్య, నువ్వే లేనిదేది వద్దు ఆరాధ్య. ఆరాధ్య నా ఆరాధ్య, నువ్వే లేనిదేది వద్దు ఆరాధ్య. ఏదో అనాలంది ఇంకా వినాలంది నీ ఊహ మల్లింపులో. నా దాకా చేరింది నాకు కూడా బాగుంది నీ ప్రేమ కవ్వింపులో. నీలానే మరానే అంటానే నువ్వంటూ నేనంటూ లేనే. మనసారా చలితారా నా గుండెని మొత్తం తవ్వి తవ్వి చందనమంతా చల్లగా దోచావే. ఏ వందల కొద్ది పండగలున్నా వెన్నెల మొత్తం నిండుగా ఉన్న ఆరాధ్య నా ఆరాధ్య, నువ్వే లేనిదేది వద్దు ఆరాధ్య. ఆరాధ్య నా ఆరాధ్య, నువ్వే లేనిదేది వద్దు ఆరాధ్య. అణు అణువు అలలెగసే తెలియనియో ఆనందమే కనులెదుటే నిలిచెనుగా మనసెతికే నా స్వప్నమే.
ఎదుటే తెలియనియో ఆనందమే కనులెదుటే నిలిచెనుగా మనసెతికే నా స్వప్నమే దాచానుగా పిలవమని తారలైనా తాకలేని తాహతున్న ప్రేమని కష్టమేది కానరాని ఏది ఏమైనా ఉంటానని కాలాలు కళ్ళార చూసేనులే వసంతాలు వేచింది ఈ రోజుకే భరించాను ఈ దూర తీరాలు నీ కోసమే కలిసెనుగా కలిపెనుగా జన్మాల బంధమే కరిగెనుగా ముగిసెనుగా ఇన్నాళ్ళ వేదనే మరిచా ఏనాడో ఇంత సంతోషమే తీరే ఇప్పుడే పాత సందేహమే నాలో లేదే మనసే నీతో చేరే మాటే ఆగిపోయే పోయే పోయే ఈ వేళనే అణు అణువు అలలిగసే తెలియనియో ఆనందమే కనులెదుటే నిలిచెనుగా మనసెతికే నా స్వప్నమే నిన్ను చూస్తూ ఉంటే కన్నులు రెండు తిప్పేస్తావే నీ చూపులపైనే రెప్పలు వేసి కప్పేస్తావే కనిపించని దేవుణ్ణే కన్నార్పక చూస్తావే కన్నుల ఎదుటే నేనుంటే కాదంటున్నావే చూపే బంగారం ఆయనే శ్రీవల్లి మాటే మాణిక్యమాయనే చూపే బంగారమాయనే శ్రీవల్లి నవ్వే నవరత్నమాయనే అన్నిటికీ ఎప్పుడు ముందుండే నేను నీ వెనకే ఎప్పుడు పడుతూ ఉన్నాను ఎవ్వరికి ఎప్పుడు తల వంచని నేను నీ పట్టి చూసేటందుకు తలనే వంచాను ఇంత బతుకు బతికి నీ ఇంటి చుట్టూ తిరిగానే ఇసుమంత నన్ను చూస్తే చాలు చాలనుకున్నానే చూపే బంగారమాయనే శ్రీవల్లి మాటే మాణిక్యమాయనే చూపే బంగారమాయనే శ్రీవల్లి నవ్వే నవరత్నమాయనే
మోస్తరుగుంటారు, అందుకనే ఏమో నువ్వందంగుంటావు. 18 ఏళ్ళు వచ్చాయా చాలు, నువ్వే కాదెవ్వరైనా ముద్దుగా ఉంటారు. ఎర్ర చందనం చీర కడితే రాయి కూడా రాకుమారే, 7 రాళ్ళ దుద్దులు పెడితే ఎవతైనా అందగత్తే. అయినా చూపే బంగారమాయనే, శ్రీవల్లి మాటే మాణిక్యమాయనే. చూపే బంగారమాయనే, శ్రీవల్లి నవ్వే నవరత్నమాయనే. ఇంకోసారి ఇంకోసారి నీ పిలుపే నా ఎదలో చేరి, మళ్ళోసారి మళ్ళోసారి పిలవాలంది నువ్వు ప్రతిసారి. మనసుకి మొదటిదే మొదటి మాటల్లో, వయసుకి మొదటిదే మనపు వాదల్లో, కుదురుగా నిలవదే చిలిపి ఊహల్లో, గగదని తెలిసిన చివరి హద్దుల్లో. నా రాదారిలో గోదారిలా వచ్చావేమో, నీ రెండల్లో నా గుండెల్లో పున్నాగలా పూచావేమో. ఎగరేసే ఊహల్లే, చేసే హద్దుల్లే, దాటేద్దాం దిక్కుల్లే, చూసేద్దాం చుక్కల్లే. ఎగరేసే ఊహల్లే, ఎగరేసే ఊహల్లే, చేసే హద్దుల్లే, చెరిపేసే హద్దుల్ని, దాటేద్దాం దిక్కుల్లే, దాటేద్దాం దిక్కుల్ని, చూసేద్దాం చుక్కల్లే. చూసేద్దాం చుక్కల్ని. కవ్విస్తావు నీవు నీ కంటి బాణలతో, గుండె అల్లాడేలా నవ్విస్తావు నీవు నీ కొంటె కోణాలతో, చంటి పిల్లాడిలా కన్నీడు కోలాట మాడింది, కంటి పాపలో నిన్నే దాచింది. నిన్ను లేని ఇబ్బంది బాగుంది, నిన్ను కోరి రమ్మంటుంది. నా రాదారిలో గోదారిలా వచ్చావేమో, నీ రెండల్లో నా గుండెల్లో పున్నాగలా పూచావేమో. ఎగరేసే ఊహల్లే, చేసే హద్దుల్లే, దాటేద్దాం దిక్కుల్లే, చూసేద్దాం చుక్కల్లే. ఎగరేసే ఊహల్లే, ఎగరేసే ఊహల్లే, చేసే హద్దుల్లే, చెరిపేసే హద్దుల్ని, దాటేద్దాం దిక్కుల్లే, దాటేద్దాం దిక్కుల్ని, చూసేద్దాం చుక్కల్లే. చూసేద్దాం చుక్కల్ని. ఇంకోసారి ఇంకోసారి నీ పిలుపే నా ఎదలో చేరి, మళ్ళోసారి మళ్ళోసారి పిలవాలంది నువ్వు ప్రతిసారి. చిన్నప్పుడు నాకు అమ్మ గోరు ముద్ద ఇష్టం, కాస్తేది గాక బామ్మ గోరింటాకు ఇష్టం. పళ్ళోకెళ్ళే వేళ రెండు చెళ్ళు అంటే ఇష్టం, బయటేసి నాక ముగ్గులేయడం ఇష్టం. కొత్త కొత్త
నాకు ఒకటే ఇష్టం, అది నా కోసం నువ్వు పడే కష్టం. తెల్లారంగానే వెచ్చనైన కాఫీ ఇష్టం, ఉల్లాసం పెంచే స్వచ్ఛమైన సూఫీ ఇష్టం. అద్దం ముందర నాకు అందమద్దడం ఇష్టం, నా అందం చూసి లోకం ఆహా ఓహో అంటే ఇష్టం. గొడుగులేని వేళ వానంటే ఇష్టం, వెలుగులేని వేళ తారలు ఇష్టం, నిద్రరాని వేళ జోలపాట ఇష్టం. కానీ ఇప్పుడు నాకు ఒకటే ఇష్టం, అది నా కోసం నువ్వు పడే కష్టం. తలుపు మూసి కలలు కనడమే ఇష్టం, మదికి హత్తుకుపోయే కథలు వినడం అంటే ఇష్టం. చేతి గాజులు చేసే చిలిపి అల్లరంటే ఇష్టం, గాలి మువ్వలు చెప్పే కొత్త కబురులంటే ఇష్టం. ఊహల్ని పెంచి ఏకాంతం ఇష్టం, ఊపిరిని పంచి చిరగాలి ఇష్టం, ప్రాణమిచ్చే గుండె చప్పుడెంతో ఇష్టం. కానీ ఇప్పుడు నాకు ఒకటే ఇష్టం, అది నా కోసం నువ్వు పడే కష్టం. ఎన్నెన్నో వర్ణాలు వాలాయి చుట్టూ నీతోటినే సాగగా, పాదాలు దూరాలు మరిచాయి ఒట్టు మేఘాలో ఉన్నట్టుగా. ఇక ఎన్నో గుట్టు లేదు నీ చూపు ఆకట్టగా, ఈ జాలిని తేనే పొట్టు నమ్మేట్టుగా లేటుగా. ప్రేమే ఏమో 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 నన్ను తాకే హాయే ప్రేమో, ఏమో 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 చెప్పలేని మాయే ప్రేమో. ఏమో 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 నన్ను తాకే హాయే ప్రేమో, ఏమో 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 చెప్పలేని మాయే ప్రేమో. ఈ వేళ నేనే నాలోకి కళ్ళారా చూస్తున్నా, ఉంటుండి ఏ మాటో అన్నానని సందేహం నువ్వేదో విన్నావని, విన్నట్టు ఉన్నావా బాగుందని తెలియదారిద్దని. ఏమో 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 నన్ను తాకే హాయే ప్రేమో, ఏమో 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 చెప్పలేని మాయే ప్రేమో. నన్ను తాకే హాయే ప్రేమో, ఏమో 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 చెప్పలేని మాయే ప్రేమో. ఏమైనా బాగుంది ఏమైనా